చాలా బాగున్నాయి. లాల్బాగ్ పార్క్, బెంగళూరు లొకేషన్. చూడండి బాగుంది. गुलाबी 50% वॉल्ट्री है जीविता 50 अंट वॉल्ट्री गाड़ी ले लगाया ना beri nang lagi nama yo mau ke betul malah harga sini ada तुलसी मोक्क अति नागमल्ली पुव्వు చాలా మందికి తెలియని చెట్టు నాగమల్లి చెట్టు శివుడికి చాలా ఇష్టమైన చెట్టు ఇది వెరీ నైస్ చూడండి ఎంత బాగుంది అత్తికాయలు కనిపిస్తున్నాయా అత్తి చెట్టు ఇది చూడండి అత్తికాయలు చూడండి సూపర్ కదా మాను మొత్తం ఉంది చూడండి కింద కొమ్మక్క నుంచి మొత్తం ఇందులో కాయలు ఉన్నాయి ఈ కాయలు అయితే ఏం తెలియదు నాకు కనిపిస్తుంది మీకు కాయలు పోదాం బయటికి తీసుకుంటావా ప్లాంట్స్ ఎందుకు ప్లాంట్స్ ఇంట్లోనే ప్లాంట్స్ ఫుల్గా ఉన్నాయి మన ఇంట్లో
అడొకటి ఆడ చెట్లు ఆడ అట్లా ఉన్నది సార్ గ్రాస్ అది తీసి ఒకటి పెట్టుకోమన్నబ్బా నైట్ పూట గాలి వస్తుంది. ఇవంతా కొనుక్కోవాలి ఇక్కడ విలేజ్లో అంతా ఫ్రీగా ఉంటాయి. ఇవేం చెట్లు తెలియదే, ఈ చెట్టు పేరు తెలుసు ఎవరికైనా? తెల్ల బాగుండదు పచ్చగా గ్రీనరీ. జీవితం ఇదేం చెట్టు తెలిసిన? ఇదేం చెట్టు తెలుసా? చెప్తాం. అత్తి చెట్టు, అత్తి చెట్టు, అత్తికాయలు చూడు ఎన్నో కాయలా. చెట్టు మొత్తం అవే ఉన్నాయి. ఇది మొరియం కదా? కాదు కాదు, మొరియం కాదు కాదు, సడన్గా చూస్తుంది మొరియం అనుకున్నా. ఇవంతా చూస్తా ఉంటాయి కలేజా మూవీ ఆలి పెడుతున్నాయి కదా కాయ అనేసి. ఇది గుర్తొస్తుంది. మొరియం నాకెందుకు అన్ని మొరియంగానే కనిపిస్తుంది. చూడండి ఎంత చిన్న చిన్న ఫ్లవర్స్, ఎంత చిన్నగా చూడండి, జూమ్ చేస్తే కనిపిస్తున్నాయి. అంత చిన్నగానే చిన్న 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 చిన్నగానే మరి ఇది కలర్ఫుల్గా స్టోన్స్ అంతా వేసి పెట్టారు. మాకు తెలియని ఎన్నో ఫ్లవర్స్ ఉన్నాయి. బాగున్నాయి, చాలా కలర్ఫుల్గా ఉంది కదా. ఇవి మాకు తెలిసిందే. మొత్తం నర్సరీ ఇదంతా, ఎంత పెద్ద నర్సరీ ఇది. లాల్బాగ్ పార్క్ అండి బెంగళూరులో. ఏది జామ చెట్టు, అది నిమ్మ చెట్టు, జామ చెట్టు, నిమ్మ చెట్లు, మునగ చెట్టు. కొమ్మ నడితే బతికోదు మునగ చెట్టు కదా. చెట్లు నడితే వేప చెట్లు, జామ చెట్లు. వేప చెట్టు గింజలు వేస్తే వచ్చేస్తాయి చెట్లు. మామిడి చెట్లు మ్యాంగో, మల్లిక మ్యాంగో ఉంటుంది. యాపిల్ చెట్లు. నేను కూడా ఫస్ట్ టైం చూస్తున్నా యాపిల్ చెట్ని. చూడు ఆకు ఎంత బాగుంది. ఆకు చూడడానికి యాపిల్ అదే యాపిల్నా? దానిమ్మ చెట్టు ఇది. చూడు బ్లాక్బెర్రీ బ్లూబెర్రీ అంటే నేను బ్లాక్బెర్రీ కాకుండా బ్లాక్బెర్రీ పెట్టారు వాళ్ళు. బ్లాక్బెర్రీ చూడు ఈ చెట్టు చేసిన ఏదో అంటారు అబ్బా దాన్ని. ఇంటికాడ పెట్టుకుంటారు బెట్టుమని చెట్టుని. సరే అది అంటారు, మా పెద్ద మొదలుగా పెట్టుకున్నారు. ఎదురు చెట్టు అయితే కాదు.
నేను ఇంక అన్నీ తగ్గిపోతాయి కదా. ఏమే చాలా చెట్లు పెట్టుకోవాలి మిద్దుకొని పోయినప్పుడు. మా ఇంటికి బాగుండే మొత్తం కొండే, ఇంకేం గాలి చెట్లు పెట్టేది. ఎండకి ఎండిపోతుంది, ఎండ వచ్చిందంటే. నీళ్ళు వస్తా తమలపాకు చెట్లు చూడు. మనం ఇంకా ఇక్కడే ఉన్నాం, లోపలికి పోవాలి మనము. అదేనా క్లోజ్ చేసే వీడియో. టెంకాయ చెట్టు కాదు, అది పామ్ ట్రీ అంటారు. అది టెంకాయ చెట్టు ఆడ లాస్ట్ టైం టెంకాయ చెట్లు. ఇది పామ్ ట్రీ. చూడు ఎంత బాగున్నాయి, కలర్ కలర్ కలర్. ఏడా ఏడా అవి చెరుకు కాదబ్బా, అవి అన్నీ పామ్ ట్రీలే, అవన్నీ లావు అయితే వస్తాయి. చెరుకు ఉంటుంది, నీకు చెరుకు చెట్లు నాకు పెంచుతారా? పామ్ ట్రీ అది. ఇవన్నీ వెళ్దాం రైటా, ఇటు వెళ్ళిపోదాం నేరుగా రైటా. చూడండి చూడండి చెట్లు చూడండి, నాటండి నాటండి, 2 మొక్కలు మీటిగా కూడా నాటండి. అసలు ఉందేం కూడా తెలియదు మన పోయిన సైడ్కి వచ్చినప్పుడు. ఇటు పక్క రావచ్చు, మన ఇటు పక్క వాళ్ళు ఏదో చెట్టు కొనుక్కుంటున్నారు ఇక్కడ చూసాం కాబట్టి. ఇటు వెళ్తారు, లోపలికి వెళ్తారా చూసాం కాబట్టి ఇటు వచ్చాం మనం. ఇటు వచ్చున్నాం. ఇటు మనీ ప్లాంట్ నాటితే మనీ వస్తుంటారు, కానీ ఏ ఒక్కరికి రాలా. నాటిన మనీ చెట్లు బాగా చెట్లు బాగా పెరుగుతాయి, మనీ మాత్రం రాదు. మనీ ప్లాంట్ అంటే మన మనీ ఖర్చు పెట్టి మనం కొనుక్కొని పెట్టుకోవడానికి మనీ ప్లాంట్ అంటారు. దాంట్లో ఫ్లవర్స్ మీద ఒకటి కాయలాగా వచ్చినాయి. ఎక్కడది గ్రీన్గా కనిపి కెమెరా కనిపించదు. ఇక్కడ ఉంది, ఇక్కడ జూమ్ చేస్తున్నాను. ఇంకా ముందే ఎట్టుంది, డిఫరెంట్గా ఉంది కాయ. అరటి చెట్లు కాదవి, కాదవి అరటి చెట్లు కాదబ్బా, దగ్గరకు వచ్చి తెలుస్తుంది. ఒక షో చెట్లు అంతా ఆకులే పువ్వులాగా ఉన్నాయి ఇక్కడ. రా బయట వెళ్దాం రా, చాలా ప్లేసెస్ ఉన్నాయి. ఇవంతా తెలిసిందే, ఆడ పడితే ఆడ పెట్టుకుంటారు, అందరూ ఇవే పెట్టుకుంటారు టైంలో. ఆఫీసుల దగ్గర, హోమ్ బై డెకరేషన్స్కి. పెద్ద ఉన్నాడు ఇక్కడ, ఆ పెద్ద అని పేరు నాకు.